กะสวัสดีครับพี่น้อง คลิปนี้พาพี่น้องมาเบิ่งนะครับ น้องแมวน้องบุญหลง มันคาบลูกเจ้าของพี่น้องเอ้ย คาบไปไสน้อ คาบไปไสน้อ ผมก็บ่รู้คือกันนะครับ ติดตามไปเรื่อยๆ ครับพี่น้อง เจ้าบุญหลงนี่เป็นแม่แมวที่มีความฮักลูกแมวมากๆ เลยเด้ครับ ลูกแมวก็ชื่อว่าบุญรอดครับพี่น้อง มันเกือบตายเทื่อหนึ่งแล้ว ก็เลยตั้งชื่อมันใหม่ว่าบุญรอด คาบไปหล่นไปก็คาบขึ้นมาใหม่ย่างต่อคือเก่าครับผม ส่วนน้ำหนักลูกแมวหนักประมาณครึ่งโลพู้นนะครับผม คาบไปหนักไป คาบไปไสน้อบุญหลงเอ้ย บุญหลงสิคาบไปไสเนี่ย ไอ้พ่อแมวก็บ่ซอยคาบเด้พี่น้อง พู้นน่ะมันก็ย่างมาเบิ่งอยู่ บ่ซอยเมียทำมาหากินเลย ไอ้เจ้าตูบเนี่ย ไอ้เจ้าบุญรอดนะพี่น้อง มันคาบลูกเจ้าของลอดใต้ผ้าจีวรหลวงปู่ ลอดใต้รถตู้นะครับ ขึ้นมาทางศาลา จะไปไสน้อบาดนี้น้อ เอ้า ไปเรื่อยๆ ลูกหลา ไปเรื่อยๆ ตอนนี้ก็ขึ้นมาฮอดศาลาแล้วครับพี่น้อง มันคาบมาว่ามันใกล้ๆ เด้พี่น้อง ประมาณ 300 เมตรพู้นนะ จากกุฏิหลวงปู่สงฆ์มาศาลานะครับผม ศาลาที่ญาติโยมเพิ่นมาถวายภัตตาหาร ถวายอาหารเช้าแด่พระสงฆ์หั้นนะครับ นี่ตอนนี้คาบขึ้นมาเทิงศาลาแล้วครับพี่น้อง เอ๊ะ เป็นแปลกๆ เนาะ มันสิคาบมาเฮ็ดหยังน้อบาดที่นี่ พอมันวางปุ๊บมันก็ฮ้องแมว แมว แมว ลักษณะแบบว่าขอกินข้าว มันฮู้ว่าคนอยู่แถวนี้ใจดีนะพี่น้อง มันคาบลูกนะครับ หลวงปู่เพิ่นก็เลยว่า เออ มันคาบลูก มันขึ้นมาเทิงศาลาตั๊ว มันเฮ็ดจังซี่ดูอยู่ว่าซั่น หลวงปู่ว่า มันคาบขึ้นมาให้เฮาป้อนข้าวลูกมัน เออ ป้อนข้าวเสร็จแล้วมันก็คาบลงไปหม่องใต้กุฏิหลังกุฏิพู้นน่ะ เพิ่นว่า ก็เลยว่า โอ้ เป็นจังซี่ก็มีเนาะหลวงปู่เนาะ เออ แมวนี่มันเป็นสัตว์เดรัจฉาน มันก็ฮู้ความเนาะหลวงปู่ ซั่นดอกว่า เพิ่นก็เลยว่า เออ มันจังซั่นล่ะล่ะ มันฮักลูก มันคือหยังนี่ตั๊ว คาบมาจังซี่แหละทุกมื้อ เออ หลวงปู่ป้อนข้าว บางครั้งก็ญาติโยมแม่ออกพากันป้อน ป้อนเสร็จแล้วมันก็คาบกลับไปหลังกุฏิคือเก่ามันนั่นล่ะ มันฮักลูกมันคือหยังนี่ตั๊ว ป๊าดโธ่พี่น้อง น้ำตาจะไหล พี่น้องเบิ่งคลิปนี้แล้วคิดเห็นจังใดลองคอมเมนต์มาเบิ่งนะครับผม